สามอัน เรียบร้อย ถือก่อน เป็นปูนเด้อนี่ เห็นบ่ แม่น สิได้ปิ้งบ่ครับ นั่นขึ้นมาแล้ว ตัวน้อยครับ อยู่ครับ คืออยู่ครับ อยู่ ไปแล้วครับ มาแล้วครับ มาแล้ว ชะโดน้อย ลงไปอีกแน่ มันบ่แค่ดอก โอ้ ไอ้มันปล่อยอันนั้นน่ะ ว่ามันลูกคอกครับ ปลาใหญ่ไปใส่บ่รู้ครับเนี่ย มันหยังก่อ ตัวน้อยโพด สวัสดีครับ มื้อนี้มาเลี้ยงงัวครับ เลยถือปืนมานำครับผม มาเล่นแนวไปกินสวยครับผม นี่มากับพ่อครับ ครับ นี่มาเลาะหาปลาโดครับ สิขึ้นบ่ครับ แดดๆ จังซี่ สิคือบ่ ห่างไปเลย ห่างไปเลย สิคือบ่ครับ ปลาสิขึ้นบ่ แต่ว่าแดดๆ จังซี่บ่พลาดนะครับ บ่ล้มพร้อมเลย มาเลี้ยงงัวครับ วันนี้พ่อเราเลยถือปืนมาหา เพื่อได้แนวกิน เดี๋ยวไปเบิ่งหมายเก่าเฮานะครับ หมายนี้ นี่ตลอดเลยครับ นี่บ่ คือเงียบๆ ตัวน้อยยิงมันโลด ว่าได้ปิ้ง เห็นว่าลงแล้ว นั่นตัวน้อย สามอัน เรียบร้อย ถือก่อน เป็นปูนเด้อนี่ เห็นบ่ แม่น สิได้ปิ้งบ่ครับ บ่ถือบ่ ยิงลูกตำปูนซื่อๆ ดิ จอบอยู่ครับ ขึ้นอยู่ครับ ปลาขึ้นอยู่ ลูกตู้เลยวะ ลูกตู้แล้วปูนนี่นั่น มันเป็นท่อครับ เป็นท่อน้ำไหลมันมาซ้อ พุ่นครับ งัวเฮาย่างไปทางพุ่นครับ บรรยากาศ นัดแรกพลาดครับ สิขึ้นมาอีกบ่บุ ตัวน้อยก็ใส่ขึ้นอยู่บ่ เอาขึ้นนิดหน่อยก็เอาห้องทองไว้ก่อนเนาะ นะ อู้ มาแล้ว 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 สวบดีดิ ปลาพวกนี้ก็ยังมันหลู่ครับ มันถือปืนมา มันหนีเลย ลูกตู้แล้วมันเต็มปูน เด็ก ทางนี้มันแสบ ลูกตู้แล้วครับ เอาลองเบิ่ง เนี่ยมันอยู่ใต้ใบบัว ยางมันอันนั้นครับ มันบ่คือยางอันเจ้า ครับ ลูกเขามันบ่ทีเด็ด ครับ ฝีมือบ่ค่อยดีครับ นั่นขึ้นมาแล้ว ตัวน้อยครับ อยู่ครับ คืออยู่ครับ อยู่ ไปแล้วครับ ตัวใหญ่บ่ถือ ไปถือตัวน้อยๆ จังซี่แหละครับ ปวดพุ่นเหรอ เข้าปูนเด้อน่ะ อยู่ ตัวน้อยน้อยนี่ ขาดอีกแหละ ยิ่งตัวน้อยมันมาขาดนะครับ กันบ่ถืกหัวมันบ่ค่อยอยู่ คือแล้วครับ คือแล้ว ยังไงสิได้กันวะ ตัวใหญ่ๆ ยิงเดียวแรกบ่ถืกครับ ระวังแต่ขาดบ่ ปลามันอยู่ในอุ้มใหม่ครับ มันบ่ค่อยออกมา สิได้บ่ครับ หลุดนำกัน หลุดก่อนบ่ เรียบร้อย โอ้ ขาดไปครับ ขาดไปแล้วครับ นี่ว่ากันบ่ถืกหัวมันขาดง่ายๆ ตัวน้อย ดึงขึ้นก็ขาดก่อน มันของเนาะ ของแล้วยามนั้นเขาดึงมันก็หนังขาดออกแล้ว น่าจะถืกหนังมันครับ ลอกกวนน้ำปลาเลยครับ ปลาทอง เดี๋ยวไปเบิ่งอีกหมายหนึ่งครับ หมายนี้ให้มันน้ำนิ่งจักบาดครับ ลูกกระตู้ครับผม ถืกปูน ยิงถืกปูน นี่เป็นปูนครับ ปูนท่อครับ ยิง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 ตัดไปต่อ ไปเบิ่งอีกหมายเบิ่งครับ อยู่ข้างๆ กัน สิขึ้นบ่ ยิงตัวมันตัวใหม่ปกติยิงไง พี่ครับ ปลาอยู่ในพี่ อยู่ในป่า น้ำมันไหลลงครับ มันมาซอ ตัวใหญ่บ่ขึ้น ปีนี้บ่เห็นตัวใหญ่ครับ ใส่เบิดบุ ตัวใหญ่ สองตัวแล้วครับ ตัวแรกบ่ถืก ตัวที่สองขาด สิได้ปิ้งกินสวยบ่ครับ เบิ่งกัน ไปเบิ่งปูนก่อน ไปเบิ่งอีกก่อนครับ เพราะว่าเขาลงไปแล้ว กว่ามันสิมาอีกครับ กวนมัน กวนน้ำมัน ไปเบิ่งอีกหม่องหนึ่งครับ นี่ครับ ปลาอยู่นั่นนี่ น้ำปลา พลาดสองแล้วครับ ตัวที่สอง ยิงถืก ขาดไปแล้ว เหลือแต่หอย แดดๆ จังซี่นะครับ ปลามันขึ้น มันบ่ค่อยล้มบ่ มีบ่ไม้นี่ ไม้นี่บ่ค่อยขึ้นนะครับ หม่องหลีมันหลาย เงียบกริบครับ ปลาอยู่ในป่ามึง บ่ออกมา เดี๋ยวจอบจะเข้านะครับ สิมาบ่ มาแล้วครับ มาแล้ว ชะโดน้อย ลงไปอีกเนี่ย มันบ่แค่ดอก โอ้ ไอ้มันปล่อยอันนั้นน่ะ ว่ามันลูกคอกครับ ปลาใหญ่ไปใส่บ่รู้ครับเนี่ย อิหยังก่อ ตัวน้อยโอ้ ป่นใส่น้ำหลายๆ เข้าไปอิ่มเลยครับ ตัวใหญ่ไปใส่เบิดด้วย พุ่นปลาสะทง ปลาสะทงขึ้น ปลาสะทงขึ้นนี่ ปลาโดยบ่มีนี่ เขาฝีมือเนาะ ต้องไปเฮ็ดหัว อันนี้ใหม่ หัวเอาตู้ไปละ ตัวน้อยบ่ครับ หมาย ตัวใหญ่ไปใส่เบิดบ่ ตัวใหญ่มันอยู่ในป่าครับ สวบอยู่ในป่าเต็มอยู่ ต้องเอาเบ็ดมาใส่เอา ไปจอบเบิ่งอีกครั้งนะครับ ไปครับ เบิ่งหม่องเก่าครับ พุ่น พวกสมุนงัวมาแล้วครับ งัวมาแล้ว งัวเลยสิขึ้นเมียก่อนครับ สิได้กินข้าวบ่ ขึ้นบ่ ตรงนี้ขึ้นดีครับ ปลาน้อยขึ้นเต็มอยู่ เอาปลาโดมันตื่น มันตื่นกินคนย่างลงไปครับมันนะ โดนเติบไปแล้ว มาแล้วครับ ตัวนี้ ถอยไว้เด้อ อย่าเพิ่ง อย่าเพิ่ง ข้างนี้ยิงแล้วมึง นี่ โอ้ ถืกจ้อยครับ ตัวใหญ่นะครับตัวนี้ เดี๋ยวไล่งัวไปก่อนครับ ขึ้นไป ขึ้นไป เอ้ย ขึ้นไป ขึ้นไป หากินหญ้าบน เอ้ย ขึ้นไป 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 ติดบัว มันติดบัว คุณ ติดบัวหรือ เดี๋ยวย้อนมัน ลงไปปลาก็สิตื่นเนี่ย นับสามครับ บ่ถืกครับ นี่นะ เอาบ่มืออาชีพเนาะ ติดขอบปูนบ่ ลงไปนั่นเลยเนาะ พวกไปย่างเขาอย่างนี้มีใครกัน ย่างมาทางอีกให้เนาะ แม่น โอ้ย ปวดก่อนครับ ลูกดอกติดหยังวะครับ แม่นติดไม้หรือติดต้นบัวบุ ตื่นขึ้นมาบ่ได้ก็ว่างเปล่าครับ ตู้แล้วถืกฝน เรื่องฝน ฝนเพิ่งมาครับผม เดี๋ยวจอบอีกก่อนครับ ปล่อยให้น้ำมันนิ่งจักหน่อยก่อนครับ เพิ่นไปฝนลูกจักบาดก่อนครับ จะมาเบิ่งนำกันใหม่ครับผม ไปครับ บ่หมานครับ บ่ได้จักตัว ได้ยิงสามเทื่อครับ งัวไปแล้ว ฟ้าวนำงัวครับผม บ่ขึ้นอีกเลย ถืกกินคนนี่เลยแบบ งัวย่างออกไปทางกลับบ้านนะครับ เดี๋ยวสินำงัวไปก่อนครับ เอางัวขึ้นคอก เข้าคอกแล้วจั่งสิมาจอบครับ คลิปนี้ก็มีส่ำนี้นะครับ บ่หมานครับ ครับ ครับ ไปครับ บัดนี้บ่หมานครับ ยิงถืกตัวหนึ่ง แต่บ่ได้ครับ ขาดครับ ไว้มาเจอกันคลิปหน้าครับ คลิปนี้บ่หมานครับผม สวัสดีครับ